အားလုံးမင်္ဂလာပါရှင်ရောက်လာတဲ့เนาะမိတ်ဆွေအားလုံးမင်္ဂလာပါအဲ့တော့ဦးဒီနေ့ဆရာမကပြောထားတယ်เนาะဟိုအမိကပြောတယ်ကံကြမ္မာဆိုတာလေးကိုဟိုဆရာမဥစွာပထမဟောပြီးမယ်เนาะအဲ့ဒါဆိုရင်ဆရာမစပြီးတော့ပြောတော့မယ်ကိုယ့်ရဲ့နာမည်လေးเนาะကိုယ့်ရဲ့နာမည်လေးနာမည်ဆိုတဲ့နေရာမှာလေးဆရာမအဲ့ဒီနာမည်အကြောင်းလေးကိုနည်းနည်းလေးအတော်လေးအနေနဲ့ပြောချင်တာเนาะဒီအဟောမဟောခဲ့ပါအမည်နာမဆိုတာလေဆာရွက်ထဲမှာရေးထားရုံနဲ့အဲ့ဒီအမည်နာမဟာအချိုးတက်ရောက်မှုနဲတယ်ပေါ့နော်ဆာရွက်ထဲမှာရေးထားရုံနဲ့အချိုးတက်ရောက်မှုနဲတယ်တကယ်တော့ရုံးလုပ်ငန်းတွေလုပ်တဲ့လူတွေအဖွဲ့အစည်းတွေမှာလုပ်တဲ့လူတွေကတော့ဟိုဒီဆာရွက်ထဲမှာထည့်ပြီးရေးတဲ့နာမည်ကတကယ် official ဖြစ်တာပေါ့နော်သူကတော့ပါသွားတယ်အဲ့ဒီနာမည်ကတော့အဓိကကြပါတယ်နော်အဲ့တော့အပြင်မှာခေါ်တဲ့နာမည်အပြင်မှာခေါ်တဲ့နာမည်ကဥမာပေါ့ nickname လို့ပါလို့ဆိုရင်အိမ်မှာခေါ်တယ်ပေါ့အဲ့တော့အိမ်မှာခေါ်တဲ့နာမည်လေအရေးကြီးတယ်နော်ရုံးမှာလုပ်နေတဲ့လူတွေဖွဲ့စည်းတွေထဲမှာလုပ်တဲ့လူတွေပေါ့နော်ကိုကနာမည်စင်းနေသွင်းသားတယ်ဆိုရင်အဲ့ဒီနာမည်စင်းနေရတယ်အရေးကြီးတယ်အဲ့အချို့ကျတော့ဒီဘက်ရုံးနေပါမှမလုပ်ဘူးပေါ့နော်ဟိုကိုကကိုအိမ်မှာပဲနေတယ်အယောင်းဝယ်လေးပဲလုပ်တယ်ဒါပေမဲ့အများအပြားကိုရဲ့ဒီသကောင်စင်းနေရမှတ်ပုံနေတဲ့နာမည်ကိုတချို့အပြင်ကဘယ်သူမှမသိတာတော့ရှိတယ်နော်အဲဟိုကို nickname လေးပဲခေါ်ကြတယ်ပေါ့ဥမာဆိုကြပါစို့ तू อ่ะတင်တင်ဝင်းဖြစ်ချင်းဖြစ်မယ်ဒါပေမဲ့အိမ်မှာခေါ်တာဟဲ့မဝိုင်းကိုခေါ်ရင်အကုန်လုံးကလည်းမဝိုင်းမဝိုင်းပဲဒါပေမဲ့သူ့ရဲ့မှတ်ပုံတွေနဲ့မှာတင်တင်ဝင်းဘာသူမှမသိကြဘူးဆ iam လို့ပေါ့နော်ဆ iam ဆိုလဲမှတ်ပုံတွေနာမည်နဲ့အခုနာမည်နဲ့မတူဘူးနော်အဲအဲ့တဘောမျိုးဒါပေမဲ့ဆ iam ကြတော့အခုနာမည်ဟာတကယ်ကိုနော်တကယ်ကိုလူသုံးများတဲ့နာမည်လူတိုင်းသိတဲ့နာမည်ဖြစ်တဲ့အတွက်အမည်နဲ့ပတ်သက်တဲ့ကံကြမ္မာဆိုရင်ဆ iam ဒီနာမည်နဲ့ပဲအဲကိုပြန်ကြည့်ရတယ်ပေါ့နော်ဟိုမှတ်ပုံနဲ့နာမည်နဲ့ကြည့်ဘာဖြစ်ဆိုဆရာမရုံးအဖွဲ့အစည်းတွေမှာပါဝင်နေတာမဟုတ်တဲ့အတွက်လေနော်ဆိုရက်အခါကျတော့ရဲအဲ့ဒီသဘောပဲနော်အခုအမည်နာမအဟောလဲနားထောင်တဲ့နေရာမှာမိမိကနော်ရုံးအဖွဲ့အစည်းတွေဘာတွေတဲမှာဒီနာမည်နဲ့စင်းသွင်းနိုင်ဆိုရုံးလုပ်နေတဲ့ကုမ္ပဏီမှာလုပ်နေတဲ့အဖွဲ့အစည်းတွေမှာပါဝင်နေတယ်ဆိုရင်နော်အဲ့ဒီရုံးလုပ်ငန်းအလုပ်အကိုင်းအဖွဲ့အစည်းအဲ့ဒီနဲ့ပတ်သက်ရင်နော်အဲ့ဒီနာမည်နဲ့ပဲအဓိကထားပြီးနားထောင်ပေးမယ်နော်အဲ့တော့နောက်ပါဝင်ချင်တဲ့ပတ်သက်တာကြတော့ကိုယ်သီးသန့်အပြင်မှာ nickname ခေါ်တာရှိတယ်ပေါ့ချက်စနိုးနာမည်ခေါ်တာပါညာရှိတယ်ဆိုတော့အဲ့ဒီအများခေါ်တဲ့နာမည်နဲ့လည်းနားထောင်ပေးမယ်နော်အချို့ကြတော့ဆာရွက်ထဲမှာနာမည်ရှိတယ်ဒါပေမဲ့အဲ့ဒီနာမည်ကိုလူမသိဘူးနော်ဘယ်သူမှလည်းမခေါ်ဘူးဆိုလို့ရှိရင်အဲ့ဒီနာမည်ကိုမစဉ်းစားဘူးအများခေါ်တဲ့နာမည်ကိုစဉ်းစားမယ်နော်အဲ့ဒီအများခေါ်တဲ့နာမည်နဲ့နားထောင်မယ်နော်ဟုတ်ပြီအဲ့တော့ဟိုဆရာမအခုစပြီးတော့နာမည်လေးတွေကိုပြောမယ်အဲ့တော့ဒီနာမည်နဲ့ပတ်သက်တဲ့အဲအချိုးတက်ရောက်မှုလေးကဘယ်ဟာဖြစ်ပေါ်လာတာလဲဆိုတော့ဆီယမကလာကြီးကောင်းငင်ပေါ်မှာเนาะရာသီဆက်ဝန်းကြီးကိုပတ်ပြီးသွားနေတဲ့အချိန်မှာအဲ့ဒီလာကြီးပြည့်ပြည့်ဝဝပြည့်တဲ့အချိန်ကာလမှာကောင်းငင်ရာသီဆက်လုံးကြီးမှာရှိနေတဲ့ဂျိုရီရဲ့တီရှိမှုစွမ်းအားတွေဟာတလတာမှာသူတို့ဟာဘလို့အချိုးပေးကြတယ်ဆိုတဲ့အပေါ်မှာမူတည်ပြီးတော့เนาะဒီအမည်ပိုင်ရှင်ရဲ့ကံကြမ္မာအကြောင်းတရားတွေကိုဆီယမဟောကြားပေးတာဖြစ်ပါလေเนาะဆိုတော့ဟုတ်ပြီစပြီးဟောတော့မယ်เนาะအဲ့တော့ဟိုနေနံနေကိုပြောမယ်ဆိုရင်เนาะတင်းငွေနေစပြီးတော့เนาะတင်းငွေနေစတယ်ဟိုစနေဆုံးတယ်ပေါ့เนาะတင်းငွေနေစတယ်စနေဆုံးတယ်အဲ့တော့အဲ့ဒါကြောင့်မဟုတ်လို့အစကိုတော့တင်းငွေနေနဲ့စပြီးတော့ပြောသွားမှာဖြစ်ပါလေအဲ့တော့အမည်နာမမှာเนาะတင်းငွေနေနဲ့စတာတဲ့ပုံကိုယ်ကြီးအမည်နာမမှာတင်ကုန်ီနဲ့နဲ့စတဲ့ပုံကိုယ်လေးဖြစ်တဲ့အတွက်အာအီအီဥဥအေအေအောအန်အာနော်အဲ့ဒါတင်ကုန်ီနဲ့နေနော်အဲ့တော့ဘလို့ပဲဖြစ်ဖြစ်အဲ့ဒီနာမည်တွေနဲ့စထားတဲ့အမည်ပိုင်ရှင်တွေဟာအဲ့တော့အချိန်ကာလသတ်မှတ်ချက်ကိုလည်းဆရာမပြောအောင်မယ်အခုဟောတဲ့အဟောရဲ့အချိန်ကာလသတ်မှတ်ချက်ကအခုမကြခင်ရောက်လာတော့မှဖြစ်တဲ့ဆရာမတွက်ပေးတယ်နော်ပခပလာပြည့်တဲ့လာပြည့်ဖြစ်တဲ့18ရက် April 18ရက်နေ့ကနေစပြီးတော့နောက်ထပ်လပြည့်နော်နောက်ထပ်လပြည့်ဟာ May 16ရက်နေ့မတိုင်မီအချိန်ကာလအတွင်းတလတာအချိန်ကာလမှာနော်တလတာဖြတ်တန်းတဲ့အချိန်ကာလမှာရှိရဲကံကြမ္မာကိုဆရာမပြောမှဖြစ်ပါတယ်နော်အဲ့ဒီကာလအတွက်ပါဟုတ်ပြီနော်ဆိုရင်နားထောင်ပေးပါဟိုအမည်နာမမှာတနင်္ဂနွေနံနဲ့အစပြုထားတဲ့ပုံကိုယ်ကြီးအားတဲ့အဲ့ဒီတလတာကာလမှာတကယ်ကိုဩဇာရှိမယ်အချိန်ကာလဖြစ်လိမ့်မယ်လေဩဇာရှိမယ်ဆိုတာကိုပြောရင်ပြောတဲ့စကားကိုကိုပါဝင်ကြီးကနားထောင်မယ်ပေါ့နော်အဲကိုဆုံးဖြတ်ချက်ချမှတ်လိုက်တာကိုလည်းလိုက်နာကြတယ်ပေါ့နော်အဲ့တော့ကိုကအဖွဲ့အစည်းတွေလုပ်ငန်းခွင်တွေမှာဆိုရင်တော့အဆင်ပြေမယ်ပေါ့နော်ဩဇာအနာရှိမယ်နောက်တစ်ခုဒ
တရင်ကောင်းနေရောက်လာလိမ့်မယ်တဲ့။နော်ကောင်းပါတယ်နော်တရင်ကောင်းနေရောက်လာလိမ့်မယ်တဲ့။ဆက်သွဲထားတဲ့ကိစ္စတွေနော်ဆက်သွဲထားတဲ့ကိစ္စတွေဆိုတာကိုကကြိုပြီးတော့ဥမာအခုကာလမဟုတ်ဘဲနဲ့ဟိုတုန်းကဟိုတုန်းကပေါ့ဥမာပြီးခဲ့တဲ့အပတ်ကဖြစ်မယ်ပြီးခဲ့တဲ့လကဖြစ်မယ်ပေါ့အဲ့ဒီလိုဆက်သွဲထားတဲ့ကိုရှိကိုနော်ဘာမှတရင်နေမရောက်သေးဘူးဆိုတဲ့သူမျိုးတွေဟာအဲ့ဒီအခု18ရက်နေရနေပြီးတော့မေလ16မတိုင်ခင်မှာတရင်ကောင်းနေရောက်လာလိမ့်မယ်တဲ့နော်တရင်ကောင်းနေနဲ့တုတ်ပြန်လာလိမ့်မယ်အဲ့တော့နောက်တစ်ခုကမောင်နှမသားချင်းတွေထဲမှာကိုကဥဆောင်ရတဲ့သူဒီလထဲမှာဥဆောင်ရတဲ့သူဖြစ်လာလိမ့်မယ်အခြားအချိန်ကာလမှာမောင်နှမသားချင်းနေထဲမှာနော်ကိုကဒါလေးပဲနေခွင့်ရတယ်ဆိုပေမဲ့လေဒီလထဲမှာနော်ဘလို့အကြောင်းကိုပဲဖြစ်ဖြစ်ကိုကဥဆောင်ရမဲ့သူမျိုးဖြစ်လိမ့်မယ်တဲ့ကျမ်းမာရေးအရာတော့နော်လေချောင်းနဲ့ရင်ပတ်အဆရှိတဲ့ကျမ်းမာရေးကိုတော့ကြယုတ်ဆိုင်ဖို့လိုပါတယ်တဲ့နော်ပြန်ပြောပြပါမယ်နော်တနင်္ဂနွေနံနဲ့အစပြုတ်ထားတဲ့အမိပိုင်ရှင်နေဖြစ်ပါတယ်နော်တနင်္ဂနွေနံနဲ့အစပြုတ်ထားတဲ့အမိပိုင်ရှင်နေဟာဒီလလို့ပြောတဲ့အတွက်နော်ဧပြီလ18ရက်နေ့ကနေမေလ16မတိုင်ခင်အတွင်းအကျိုးဝင်ပါတယ်နော်ဩဇာအာဏာရှိပါမယ်တရင်ကောင်းတွေရောက်လာမယ်လာဖြစ်ပါတယ်အချိန်ဖြစ်ပါတယ်လလို့ပြောရအောင်ဧပြီလမေလမေနေမှာဧပြီလမဟုတ်မေလမဟုတ်နော်ဧပြီ16ကနေမေ16မတိုင်ဘူးဟုတ်ပြီဩဇာအာဏာရှိမယ်တရင်ကောင်းနေရောက်လာမယ်ဆက်သွယ်ထားတဲ့ကိစ္စတွေနော်ဆက်သွယ်ထားတဲ့ကိစ္စတွေဆိုတော့ကိုကဘာမှမလုပ်ဘဲနဲ့နေတဲ့အရာမျိုးမဟုတ်ဘူးရုပ်တရက်ကြီးကိုရှိကိုတရင်ရောက်လာတာကိုဆိုလိုခြင်းမဟုတ်ဘဲနဲ့ကိုကစ조사ဆောင်ရွက်ထားတဲ့ကိစ္စရက်ဒီကနေကိုကိုတရင်ကောင်းနေတုတ်ပြန်လာမှာဖြစ်တယ်တဲ့နော်ကိုကကြောင်းတက်ဖို့ကြောင်းလျှောက်ထားတာပဲဖြစ်ဖြစ်ပေါ့နော်အလုတ်ဝင်မို့အလုတ်လျှောက်ထားတာပဲဖြစ်ဖြစ်ပေါ့နော်အဲ့လိုဟာတွေကသတင်းကောင်းတွေရောက်လာပါလိမ့်မယ်တဲ့နောက်တစ်ခုမောင်နှမသားချင်းနေတဲ့ကဥဆောင်ရတဲ့အနေအထားတစ်ခုကိုဒီလရမှာဖြစ်ပါလိမ့်မယ်တဲ့နော်နောက်တစ်ခုကဟိုလေချောင်းနဲ့ရင်ပတ်အဲ့ဒီကျမ်းမာရေးကိုတော့နော်အခုကာလဂယုဆိုင်ပြဖို့ဖြစ်ပါရဲ့ရေနေရပြုတ်လို့ရမှာကအနေအောင်ပန်းသုံးပွင့်ကိုအခုလာမဲ့18ရက်နေ့လာပြည့်နေ့မှာနော်ပြင်ဆင်မီမိမိအိမ်ဖျားကြောင်းတော်မှာပဲဖျားရှင်ကိုပူဇော်ပေးဖို့ဖြစ်ပါလေနော်အဲ့ဒါအမည်နာမမှာတင်းနှင်းနေနဲ့အစပြုထားတဲ့ပုံကိုယ်ဒီဒါဆိုမင်းဆရာရှိတယ်ဆရာမအစတင်းနှင်းနေနဲ့အစပြုတယ်ဆိုတော့တင်းနှင်းနေကလည်းအစပြုတယ်တင်းနှင်းနေနဲ့လည်းအဆုံးသတ်တယ်အဖွင့်အပိတ်တင်းနှင်းနေဆိုရင်ဒီအကြောင်းတရားအင်အားပိုပြီးကြီးမားလိမ့်မယ်လို့အဲ့ဒီလိုနားလည်ပေးပါနော်ဟုတ်ပြီနောက်ဒုတိယဟိုတင်းလာတင်းလာနန်နဲ့အမည်နာမကိုအစပြုထားတဲ့နော်အမည်ပိုင်ရှင်နဲ့တနင်္လာနံဆိုတာကတော့ကခခကငကကြီးခောက်ကဲကငကကြီးငပေါ့နော်အဲ့ဒီအခရာတွေနဲ့နော်နာမည်ရဲ့အစကိုပေးထားတဲ့သူရောအမချစ်ချစ်ချောချောပေါ့နော်ချစ်ချစ်တို့ချောချောတို့ကောင်းကောင်းတို့အစသဖြင့်ပေါ့နော်အဲ့လိုဟာတွေပါတဲ့အဲ့တော့အဲ့ဒီအမည်ပိုင်ရှင်တွေကတဲ့အခုကာလကတော့တဲ့သိတယ်နော်အခုကာလဆိုတာစက်ခွန်ကနေမေလ16မတိုင်ခင်လူမှုရေးကိစ္စတွေအထူးအဆင်ပြေလိမ့်မယ်တဲ့နော်လူမှုရေးကိစ္စတွေအထူးအဆင်ပြေလိမ့်မယ်အိမ်အောင်ရေးကိစ္စများနော်အိမ်အောင်ရေးကိစ္စအိမ်အောင်မရှိတဲ့သူတွေရတဲ့အိမ်အောင်ရေးကိစ္စတွေဖြစ်ပေါ်ဖို့လွယ်ကူလိမ့်မယ်နော်အိမ်အောင်မရှိသေးတဲ့ပုံကိုယ်တွေပေါ့နော်အိမ်အောင်ရေးကိစ္စတွေဖြစ်ပေါ်ဖို့လွယ်ကူလိမ့်မယ်တဲ့နောက်တစ်ခုကငွေကြေးဆိုင်ရာကိစ္စတွေလည်းအဆင်ပြေလာဖို့ရှိတဲ့ကာလပါတဲ့နော်နောက်အိမ်အောင်ဖက်ရဲ့အိမ်အောင်ရှိတဲ့သူဆိုရင်တဲ့အိမ်အောင်ဖက်ရဲ့အောင်မြင်မှုတရင်ကောင်းတွေကိုကြားရမယ်ကာလဖြစ်လိမ့်မယ်တဲ့နော်နောက်တစ်ခုကတလအတွင်းခရီးသွားလာခြင်းကိုတကြိမ်မကဖြစ်ပေါ်ရမယ်ကာလဖြစ်ပါလေ။တနင်္လာနံနဲ့အမည်ကိုအဖွင့်ပေးထားတဲ့ပုဂ္ဂိုလ်နော်။အမည်ကိုတနင်္လာနံနဲ့အဖွင့်ပေးထားတယ်ဆိုတာကကြတော့သာပါလေဆိုတော့ဥမာခင်ခင်တို့ခိုင်းခိုင်းတို့နော်ယောက်ျားလေးဆိုကောင်းကောင်းကိုကိုစသဖြင့်ပေါ့နော်။ဥမာဦးတော်ကိုအဲ့လိုထိတ်ကဟောင်ပြောတာမဟုတ်ဘူးနော်။နာမည်ရဲ့အမည်နာမရဲ့အဖွင့်စလုံးကိုပြောတာနော်။ဥမာကိုကိုကိုဆိုရင်ဟုတ်တယ်။ဒါဥို့ဖြုတ်เนาะကိုကကြီးနဲ့စမယ်เนาะအဲ့ဒါမျိုး။ကဲပြန်ပြောမယ်။လူမှုရေးကိစ္စအထူးအဆင်ပြေပါမယ်။အိမ်အောင်ရေးကိစ္စတွေဖြစ်ပေါ်လာဖို့ရှိတယ်เนาะလူလွတ်တွေအတွက်။အလူလွတ်တွေအတွက်ဆိုတော့လို့เนาะတခြားသောအိမ်အောင်ရေးကိစ္စတွေစီစဉ်ထားတဲ့ပုံကိုယ်တွေလည်းပဲအိမ်အောင်ရေးကိစ္စတွေပေါ်ပေါလာဖို့ရှိတယ်တဲ့။ငွေကြေးဆိုင်ရာကိစ္စတွေအဆင်ပြေမယ်ကာလဖြစ်တယ်။အိမ်အောင်ဘက်ရဲ့အောင်မြင်မှုတရင်ကောင်းကိုကြားရမှာဖြစ်တယ်တဲ့အဲ့ဒါအိမ်အောင်တဲ့ဒီအတွက်ပေါ့နော်အဲ့တော့အမျိုးသားဆိုရင်လည်းအမျိုးသမီးရှိရာတရင်ကောင်းကြားမယ်နော်အမျိုးသမီးဆိုလည်းအမျိုးသားရဲ့နော်ဟိုတရင်ကောင်းကိုကြားရမယ်တဲ့နော်အဲ့တော့နောက်တစ်ခုကအခုလာမဲ့ကာလအတွင်းထဲမှာပဲတဲ့ခရီးသွားတဲ့ကိစ္စဟာတစ်ချိန်မကဖြစ်ပေါ်မှာဖြစ်ပါတယ်တဲ့နော်အဲ့တော့
กูตัวเจริญนี่เนี่ยพี่ลูกเต้นอะไรกันหรอเนี่ยงวยพลานเนี่ยอพยพยังเป็นอาบุญอุปยังเสียมีลาบีเนี่ยกูลาเมสักคนเนี่ยนี่เนาะลาบีเนี่ยมาเนี่ยเนาะงวยพลานเนี่ยอพยพยังเป็นอาบุญอุปยังเสียมีหรอลาบีเนี่ยมาพยังเสียงกูปูโซบ้าเนาะเอาน้าอู้ว่ารออิงกาอาซาต้าจ่าอาเป็ดอามีปันเสียนเดียบ้าอิงกาอาซา ตอกจ้าอ่ะไปทาร์เรอมีปัญเชนเนี่ยอุมาโซจ้าบาโซโซเต้นเนาะโซเต้นเนาะอุมาต้องลงสู่เลยอะไรเอาขนาดทาร์เลยอ่ะพูดง่ายเองอ่ะอ่ะไปกับตอกจ้าเอาไปนะเอลูโบโกเลยเอลูเอลูลุงยูริกาเลยเอลูลุงมีปัญเชนเนี่ยเช่นนี้ยังชาบุสิ่งเส้นวิสิ่งนี้เลยดูเพี้ยนเนี่ยเช่นนี้มีเลยยังทัดเลยไหมกาลาพิบาร์เลยเนาะเช่น มีเองเนี่ยป่าละวะเนาะเช่นมีเองเนี่ยยังชาบุสิ่งนี้เลยดูส่วนเองก็ยังชาไม่เป็นสิ่งยังทั้งไม่กาลาพิจารณ์เลยเนาะอาการยังไงเนี่ยก็เช่นมีเรื่องเว็บสิ่งนี้เลยดูส่วนเองเนี่ยเออแล้วเพื่อเอเยี่ยมมาไม่มีกูเนี่ยทั้งเนี่ยนี่อะไรเนี่ยแล้วเพื่อเอเยี่ยมมาวัยยุ่งเจ้าฮะอาจจะสิบมาพิจารณ์เลยลูกเดียวทาร์เลยเนาะนับดูค่ะอากูกาลาฮาร์เลยเองอาอาซา ตอกจ้าอ่ะไปมีปัญเชนี่จ้ะแล้วล่ะปะช่วยแม่กาลาเลยพี่ป่ะเนาะยังเอาไว้สิบวันยี่ตัดแต่เล็กๆเล่าสองนายแม่กาลาพี่เด้อลูกพ่อพี่ทำอะไรเก่าเนาะตัวเอ็งอาโซแตนูบารุเลยป้ามาบ่เนาะนับรองเมงกลีส่วนเลยเอ็งอาซาเนาะเอ็งอาซาตอกจ้าส่งเนาะเอลูมีปัญเชนี่บ่ เราเลี้ยมาอุ้มมาเนี่ยไม่เลี้ยงลงชีเลยส่วนย้อนเสียมาเยี่ยส่วนเลี้ยงลงชีเลยพูดเนี่ยไปกูไปเนาะพูดเนี่ยไปกูไปพี่ว่ามาพี่เด็กเนาะเออเราจำจำไหมเนาะเอ็งอาสาเต้าจ่าไปเอ็งอาพูดเนี่ยเต้าจ่าไปทาร์มีปัญเชนี่เลยก็กูเปลี่ยนมีอ่ะก็นั่นไม่กูเส้นสาวบ่เนาะเออเช่นมียังชาในตัวสวยเนี่ยอะไรมีปัญเชนี่อ่ะยังทาร์เลยไม่เลยที่กาลามาเนาะว่าเว็บบอสซีเซนทาร์เลยตัวสวยเนาะเลย แต่แกนั้นเว้ยไม่สวยยังคนนี้เรียนยังไงยังเพื่อยังมาเว้ยอยู่ละฮะอาจจะใช่มาพี่เด็กเนาะนั่นคือว่าเอ็งอาพูดเนี่ยต้องจะไปมีปัญเชนี่ฮะอากูกาละฮะแล้วล่ะไปช่วยแม่กาละพี่ป่าเอ๋เลยเนาะยังเว้ยสิบวันยังเงี้ยนี่เราสองนี่เลยส่วนยังเลยตัดตัวเล็กๆเราสองนายเนี่ยดูดีพี่ป่าเอ๋เลยเอ็งอาสั จะทำเรื่องส่วนยังเสียมาเปลี่ยนไปเนาะคุณก็เอ็งอาซาเต้าจะไปลูกเปลี่ยนด้วยบ้าจ้วงเห็นว่าเลยสิโรเอ็งอาซาทำอะไรที่เรามาบ้าด้วยเขาเด้เนาะโอ้คุณไม่ไล่เด้โมเสนนะแต่ไม่เจสุเนาะแต่ไม่ไล่ลูกเสียมาโอ้บุรุษความเลยเชี่ยงเปลี่ยนเสียจังเลยจะคุปโปล่ะเลยถ้าบาลเลสโรโอ้ไม่เสียไม่คงเลี้ยงเปล่าเลยไหมเอ็งอาซาเต้าจะส่งส่วนยังเอ็งอาซาเต้าจะมาส่งเนี่ยตัวเดียวลูกไม่เสียสิเอาเนาะเขาบี เอ็งอาซาเต้าจะส่งเนี่ยปกติฮะที่เราจูเรศีเดลูกเยอะเอ็งอาซาเนี่ยดูเรื่องฮาเลที่จูบ่าวเนาะเออเต้าจะไปเพียงเนาะปูบีโรเอ็งอาจีเรเนาะเอ็งอาซาเอ็งอาส่งส่วนเลยที่จูเดียวเวเส้นสายมาเพื่อเดดีกาโรอามีนามาอ่ะพ่วยอามีนามาโกปูบีโรอันนี้ทาบีโรโคทาราเพื่อไปเนาะเออเอาไปเนาะเออ กูน่าจะมีเรื่องเมื่อตัวละเอ็งอาสาจะทำเรื่องส่งลูกย้อนหรอถ้าเอ็งอาสาพิจารณาแต่ไม่กูขอไล่เดี๋ยวหาบอกมาเป็นน่าทำไปตัวมาเนาะถ้าเอ็งอาสาจะทำเรื่องส่งพิจารณาเนาะอารมณ์อยู่เลยที่เอ็งอาสาเนี่ยปฏิเดาเว้น่าทำไปตัวบ้างเนาะเออเต้าจะไปพิจารณาเนาะที่รู้เรื่องปูพี่รอกเก้าโมงเนี่ยลูกตัวที่ดีจะโจทาร์พิจารณาเออเนาะตู้ด้วยเจริญาตู้ด้วยเจริญาการรอเลยกูลาเมสักคนเนี่ยนี่ลาบีเนี่ยมาสักคนเนี่ยลาบี ตู้ด้วยเจริญาการรอเลยกูลาเมสักคนเนี่ยนี่ลาบีเนี่ยมาสักคนเนี่ยลาบีสระเนาะอารมณ์ตบเบาๆเด้อเนาะเสียมาเปลี่ยนไปขับลาบีเลยนี่ลาบีเนี่ยมันยังเพื่อยากูยันหามูบีนี่สิเป็นเพียงกูใช่ปะเนาะพี่รอเอริใช่ทารินนี่สิเป็นเพียงกูเอริยังเพื่อยากูเวยันหามูบีรอตระหนักกูยุสุบีจีเหล่ามา ใช่ยังไม่เนี่ยลาบีเนี่ยมาบ้างยังเพื่อยากูยันหามูบีนี่สิเป็นเพียงกูใช่ปะอะไรเยอะมาแต่งงานโจวพี่เปลี่ยนท่าบ้างเนาะพี่เนาะตลาดดาวลงนี่สิเนี่ยสิยังเพื่อยากูยันหามูบีรอเนาะ
ตระหนักงูจะสู้ไปนั่งสิบแปดมิงกูยี่ล้านปีบ้างนะเอาไปนะเอ้าส่วนยิ่งบอดูหูบอดูหูแน่แน่สามจุดหาเรื่องมีปัญชีนี่นะบอดูแน่แน่สามจุดหาเรื่องมีปัญชีนี่กูน่าเสียมาบ้าพูนบ้าไปลุกโยกเหรอกะก้าวเหยียบมาชินี่เลยจุเรียกคนยังเชิงได้เดียวตัวยาละพี่เด็ก อากูดีบอรูจูรูบารูสระชาคนยังเชิงมาชีเลยด้วยจังตัวจีตัดแต่อามีนามาอุเซียมาเปียวอะไรพี่เด็กเนาะเอาไปเอ้อบอรูเนี่ยอพยพเราเปียวอะไรกันเนี่ยบอรูจะลงในกูเปียวยังบอรูเนี่ยอพยพบอรูเนี่ยอไปอามีนามาปั่นเชนี่เลยดีโอ้โหเว้ยน่าท้องไปยามาพี่เด็กนะเอ้อบอรูเนี่ยอพยพมีปั่นเชนี่กันอามีอพาเสียดมารีเอชิมยองฮุกุขยามเอ้ยลงงั้นกูมายาดูโตนายตโล ยารู้ตัวไปเลยน้าอันน่าอึดเสียดเลยปอล่ะนายเนี่ยลูกพอบจะทำอะไรเนาะนัดคุยกันเอ็งเนี่ยสาวอุเรเสียใจเนี่ยเนี่ยทายเงินเนี่ยอาจารย์เป็นเสียงยาร์ดเลยพอบหลับเลยเนี่ยลูกพอบจะทำอะไรตาบอรูเนี่ยอพยพตามมาบอรูเนี่ยอพยพเนี่ยอพยพเนาะบอกกูเลยว่าจริงจังนะเชื่อป่ะเลยเอ้อ จำจำไหมเนาะพอรู้เนี่ยอพยพเนี่ยมีปัญชีเนี่ยอเมริกาเสียดมามีอะไรชิมยาวเชียงคันยามเองแล้วงั้นกูเอ๋มายาดูโตนายเดลุตัวใหญ่ทำไมไม่ยาดูโตไปเลยน้าอันน้าเสียดเลยปอล่ะนายเนี่ยลุพอบยาวไปเนาะน้า ยูโรยามีกูตัวเชียร์ยาอันนี้เนาะเนาะพยายามเชิงโอเจดองอาเกะกัลลูเดกูตัวโกลาบีเนม่าสาวยาบีเจดองอาเกะกัลลูบีเดนาวมาโรเนาะแต่ละนักงงต้องบากูนั่นแสนเนี่ยคนเขาดีดีอาเดชอายุยังปีปูโซปีปุเชียร์ไปเลยอะไรฮะบอรูเนี่ยอพยพเนี่ย เนาะอันนี้ปัญชีนี้พี่ลูกยามีลาบีนี้กูตัวสิ่งนี้เข้าไปน่าจะอย่างนั้นเนาะน่าจะอุกาจ้าดาบรีเนี่ยอพยพสิเรอันนี้ปัญชีนี้เย่จ้าดาบรีเนี่ยอพยพเนี่ยเต้าจานเนี่ยอพยพสิเรอันนี้ปัญชีนี้เนาะตัวเด็กก็รอแค่แค่นี้เลยแก่สาวเลยแล้วก็กูไปสิตัวเลยไม่ได้กูกล้ามาเนาะแค่แค่นี้เลย เนาะแค่แค่ไรจ้าเป็นแม่ไรจ้าลูกพี่นี่เลยแก่สาวยาเลยกูรำไม่สักคนเองนี่กันเองไม่ละสักชาวนี่มาแต่งงานด้วยนายมาเบ้เนาะอันนี้แค่แค่เลยแก่สาวยาเลยกูไปสิตัวเลยไหมแล้วเราชาวไทยเลยลูกเรียกพี่เด็กส่วนน้อยเลยเราไก่ขึ้นแล้วนี่ก้ามมือแม่ก้าลับพี่ไปเลยจริงยาเย็นเนี่ยแต่ใส่เนี่ยเอาเงินผู้เรียกใช้ไหมก้าลับพี่ไปเลยแล้วลูกมวยเลยเวลาไหมลูกมวยเวลาไหมสระลูกเงินลูกเยรีไอ้น้องไม่ใช่เด็กเลยตัวเรียกส่วนเนี่ย เนาะจะทับกันสังขยาราวิสิบาลีเมเรเนาะเนาะวิ่งเว่ยเว่ยเจนเนี่ยเป็นเด็กบีวิ่งเว่ยก่อนจะคุ้มทุรุชาจ้าเพื่อบอกแม่กาลาเพื่อไปเลยเอ้ยละก็อันนี้นามาหาจ้าดาบรินเนี่ยอพยพทับบีรอเต้าจันเนี่ยอพยพสิเอ็มีปัญชีในกุฎอระเพื่อไปเนาะเอ้อจำจำไหมเนาะ จ้าดาบรีเนี่ยอพยพเนี่ยเต้าจันเนี่ยอพยพถามว่าจ้าดาบรีเนี่ยอพยพท่าทางเลยพวกกูเนาะตัวเรียกแค่แค่นี้เด็กกิจสารีฮะอาชาเชียงแค่แค่หลายเลยกิจสารเนาะเราคุ้มใช่ไหมเรื่องเล็กกูไปส่งตัวเลยไหมเด็กเนาะเราชาวไทยตัวเรียกส่วนใหญ่เราเนี่ยประเทศอ่ะคุ้มยี่กองนี้ยาชิมาเพียบไปเด็กยังไงเนี่ยตัดสายเนี่ยเอาเงินผู้เรียกยาชิมะกาลาเพียบไป ลุงมวยเร่เวลาเมเร่เนาะลุงมวยเร่เวลาเมสระเนาะเชนเนี่ยปฏิบัติเชื่อสุขขันยาราเรื่อยใช่ไหมเนาะนัดข้าไอ้น้องเนี่ยปฏิยังเลยไอ้น้องพี่บอกกำลังขันยาราอยู่เรื่อยใช่ไหมปอเนาะไอ้ลูกลุงมวยเนี่ยปฏิเด็กกิจสารีเวลาเมก้ามันเนี่ยเวลาหมู่บ้านเนาะนัดข้ามวยเจ้มวยกองนี่พี่ปอเมอันนี้ปัญชีนี่พี่ไปเร่เนาะไอ้เราคุ้นตัวเยอะเลยอ่ะอันนี้เนี่ยพี่ลูกเต้นอ่ะการร้องเลยเนาะที่มีปัญชีนี่ฮะเนาะ ไปเอาวาซาบอมาแปมผิวตรงเป็นเต็มไปหมดรับเจเนมาพยายามเชื่อปูซอเดเป็นเส้นปูซอมุกโกสังเวชไปปุ๊บไปเชื่อไปเนาะไปเอาวาซาบอมาเนาะไปซาลูกเยอะเลยไปซาเลยยาเลยไปซาเลยยาเลย
no, lâu nay nhìn nó đi lô lì lâu, xem mà rồi lô lì lâu sẽ chết này, bây áo hoa ra lì cô, bà cái nhà mà khen lại mà bảo nó, khen lại bị rồi mà, ai bị bảo mama, cô nãy gặp béo đấy, bán bún, ấp chiu tông bún, có tiền mi đó, nó bà cái nhà lì có cái mà, đi, phải ăn xong, đi, nó chiu phơi đó, đan sen đó, sen nhà này nó nhận tiền công nó, ít bán được tiền, bù cho vài phía, số bì đó, lá phì nè, cô làm cái lá phì nè mà, bù cho bì ba đấy, ai làm cái? No, Jadabri, Nene, Aminama, a point she be rot, Tajana, a patient bogori. No, Naraka, Jadabri, Nene, a point you tarry bogori, but no, hello, Muri, Chepa, eh? No, da, Jadabri, ne, Tauja. Hello, now the Kuga, no, Tauja, Nene, Tauja, ne, Jadata, Tujari, da, Jadabri, ne, Taujanga, but Tujan is rot. Jadabri, a point, Tauja, a bait, a me pine shin nego. Dilo, a chota yam muri, shirelo, so da lore. Taujana, a point. Jada brinna, a bait shire, bogo de gale bere. Dilo, a chotiari, shiba, ere. Dabi made it. Taujana, a point. A me bain shinny, no? Taujana, a point. A me bain shinny, hurry. A coop, yo dore. Kakeni don't get samya, lele goo busy, dwame. A low shout, hurry. A low kind quen lenny gong me. ที่นี่สัญญาเรื่องเงินไหมลูกมวยเรื่องเวลาไหมการเล่นขยันไหมเมื่อเช้าเวลาเก้าเมื่อสุดอาจารย์เชียร์อาเปียนเนี่ยต้องจานเนี่ยเนี่ยอาพูดถ่ายโอ้โหที่มาบาร์ดี้ทุ่งจ้าลามาเลยสระกูดูอาลูดานารีใส่ใจจ้าลูกสาวโมพูดเยอะด้วยยาชิมเนี่ยแล้วก็มิมิโกลูจ่ายยามเองมิมิโกลูจ่ายยามเองสระก้าอุมา กำมาลีรีกำมาลีรีใจจ้ากำมาลีรีกำมาลีรีใจจ้าที่รู้มาหูเนาะมิมิโกลูใจยามเอสวะสรุปแล้วก็พี่ว่าเองก็ยาวเองลูกเด้เนาะยาวเองลูกเด้คู่เชิงกาลาสูโกบีโรโอ้เนี่ยพี่ถามว่าเนาะออนไลน์ช้อปปิ้งเนาะบารุยาวยามเอสวะก็พี่ว่าเองก็พี่ว่าเราเนี่ยแต่บอกจ้าจ้าเนาะเนี่ยแต่บอกจ้าเออบล็อกคอมเลยก็พี่ว่าเราไลฟ์บาร์ซีมิโอเลยเออเอลูเวช่วงพวกซีรีแต่นั่นเสียงพวกซีรีแต่มาโมก็ยัง nó xí qua lâu ngày này bắt đầu bị rồi nó công nhân phải gì để xây dựng lại bể để nó tao trả nè nè à phun xí để bao giờ à cứ xí cả bao cái để họ biết ngủ lưu trái nhà mẹ lưu đi em nhất định mua cổ giá xí mà chết để nó ở đây họ ở đó cô đâu giờ đi ăn rồi chú chú bên nó bây ở hoa sa bò má bán phiếu đồng bình ngủ tiền mi rồi là tiền này mà phiền xin ผู้สอบไปยังมาเพียบเลยเนาะแล้วจะคู่กันอามีนามามาสนิทนั่นอภิเษกเลยปกติบ้างเนาะอามีนามามาสนิทนั่นอภิเษกเลยปกติกันเจ้ามายืนยันนี่เลยตัวเรื่องส่วนอะคู่กันละฮะเจ้ามายืนกำมองตัวเมฆกันละเพียบเลยอนาโยกันเลยแต่ตาเปล่าเกินละเลยไหมแล้วจะคู่กันลูกเทียนจีลีซ่าขยันไหมกันละเพียบเลยมีตาสุ่ยสีบัวยี่ก้าวเนี่ยเป็กกู อาจารย์เลี้ยพี่ละเลี้ยงเนี่ยกูยาวละไม่กาละเนาะอามีนามามาสนิทเนี่ยอภิเษกไปทาร์เรปกุรีบ้างเนาะตลาดดาวลงเองมาเกียร์เขยิ้วตัวเนี่ยไม่กาละพี่เลี้ยงเนี่ยเดี๋ยวสิไอ้เนาะอ่ะเราโอ้เราจะสีบอยจังตัวอะไรเช่นไหนนะบอลีเนาะอ่ะเราสนิทเนี่ยอภิเษกไปปกุรีหาย น้องเจ้ามาอีเนี่ยนี่แกเนี่ยปกุส่วนยังน้องเนี่ยอนาโยการีชินี่แกยังเนี่ยคู่กันละฮะตัดตาเจ้าเกี้ยเมย์เลยเนาะนั่นก็ลู่เทียนจีเลี้ยซาเราใครยังไม่มีตาสุเยสีบวายยี่ก้าวเนี่ยไปกูน้องตัวยังมีตาสุสีบวายน้องตัวสีบวายเลยพี่แม่ตัวที่อุตส่าห์นี่เลยส่วนยังตัวสีบวายบอกน้องไอ้ที่สนิทเนี่ยพูดชีเรียมีปัญเชนี่มาตีดันมีตาสุสีบวายชีเรียส่วนยังเลยมีตาสุเนี่ยมีตาสุอาลงเนี่ยตัดสายเนี่ยสีบวายหาเลย ก้าวหนึ่งไปกูอับยาอุ่นเลยพี่ละเลยเนาะเอ็งน่าจะคู่กันจะลาดาลงเนี่ยเอ็งมาเกียร์เอาขยี้ตัวหนึ่งยาจัดเด็กกาละเชื่อป่ะเอ๋เนาะขยี้แกโบบีรอบยาเลยกาละโบเนาะอ่ะเรากูดูเยรียอันนี้เนี่ยการอเลยกูยาวชิลาเมสักคนนี้นี่ลาบีนี่มาเสียมากูบอกนี่ละสักคนนี้นี่ลาบีเนาะสังไงยันนี่มาหอบเนาะสักคนนี้นี่ลาบีนี่มาเลยเนี่ยเนี่ยพี่ยี่ต้องกูกู ส่งไปเนี่ยดูส่งไปเนี่ยดูสิรามิมิกาส่งโอ้เนี่ยส่งอาพิมพ์พี่ไอ้ส่งอาพิมพ์พี่เปลี่ยนเส้นไหนเนี่ยเปลี่ยนเส้นมีเนาะไอ้ส่งไปเลยเนี่ยดูเนาะ
โอ้เนเน่พี่อยู่กูอ่ะชอบเว้ยนี่เนี่ยกัดสูบไปปุ๊บเช็ดไปเลยเนาะเอร่าฮะสันนี่เนเน่อามีนามาอ่ะเพื่อนไปทาร์เร่ปกุเก้อ่ะตัวอ่ะหอบเช็ดไปเลยเนาะแต่สันนี่ปีต่อไปเนาะอามีนามาเรียนน้องกูปีต่อไปเออเสียมาเปลี่ยนอะไรอ่ะอุ้มมาสุจาบาสุเนาะเอ็งอันนั้นเนี่ยสาเร่ต้องจานนั้นส่งเนี่ย อ่ะส่วนยังเต้าจันนั้นสาบีรอเอ็งอ่ะส่งยังอ๋อส่วนยังจุลุยาวาเร่เนาะนักข่าวเอ็งอ่ะเนี่ยอาซาตมาเป็นเต้าจันมาส่งมุส่วนยังเลยที่อ๋อเป็นจุลุยาวาเร่เนาะเป็นน้าทองเบี้ยบ้างอ่ะที่ก็อาเพี้ยนอ่ะอ่ะเพื่อนอุรอที่การทาวาเร่เนาะอ่ะเพื่อนอุรอที่การทาเร่แล้วจังเอ็งอ่ะเนี่ยอ่ะเพื่อนอ่ะรอโอบีรอเนาะที่อ๋อเอ็งอ่ะจีวาเร่เนาะนักข่าวกูน่ะก็เปลี่ยนตัวเรื่องเดิมมาจาดารินเนี่ยอาซาเนาะจาดารินเน
ไปปีทาร์เปิลกูเรียวที่อโฮเป็นพี่เด็กดับเบิ้มเต้าจันเน่เนาะเต้าจันเน่อพุ่งสีเด็กเปิลกูเรียมารอเนาะพาบิโรพาปูบิโรที่ชาลาเลสโรเนาะไอริเปิลกูเรียเนาะลูเรียชิคเก้นเน็ตแต่พวกก็ยาชิดามิโกปูบิโรจะสีลิงเน่ลูกพอบยังทาร์พี่เด็กเนาะดาร์โรปูลาเร่กูตัวเชียร์ยาร์อารมณ์อัตุรูเบ็ดพี่เด็กนะ